สมพอดอกเป็นวงน้องใหม่ แต่ว่ามีกระแสโด่งกระแสดัง ส่ำวง 30-40 ปี เพราะว่านก พงศกร เป็นคนใจบุญสุนทานคือแนวนี้เด้ กราบทักทายสบายดีเอฟซีทุกๆ ท่าน มาพบมาพ้อกับเจบ่าวลาวมื้อนี้ มีบุญศีลกินทาน มีงานบุญที่มาครอบมาบอกมาเล่าให้บรรดาเอฟซีแฟนคลับของเสียงวิหค และเอฟซีแฟนคลับของเจบ่าวลาวทั้งสองฝั่งของ มาฮับมาฮู้เช่นเดียวกัน ตั้งใจฟังดีๆ แล้วพวกเจ้าจะมีบุญ จะได้บุญ จะได้ลาภโชคใหญ่ ท่านผู้ชม ถ้าพวกเจ้าฟังจบคลิปนี้ ขอทักทายสบายดีกันในช่วงเที่ยงๆ ทุกคน ปัจจุบันนี้กำลังเลิกเวียกเลิกการเลิกงาน พักเที่ยง พากันลงไปกินข้าวกินน้ำกันแล้วหรือยัง สำหรับเจบ่าวลาวคิดว่าถ้าจบคลิปนี้แล้ว ก็จะได้ไปกินข้าวกินน้ำกันเป็นแท้แน่นอน เพราะว่าหิวพอสมควรแล้ว เพราะว่าเฮ็ดการเฮ็ดงาน หลังจากที่จบสองคลิปที่แล้วไปนี่ เจบ่าวลาวก็ฮิบไปใส่ปูใส่ปลา แล่ปลาเอาไว้เอาไปตากแห้ง เฮ็ดปลาแห้งกิน เพราะว่าปลาไปหาเมื่อวานนี่ได้ 4-5 โลพุ้นเด้ ท่านผู้ชม อยู่น้ำงื่มทางบ้านเจบ่าวลาวก็ได้เนาะ คลิปนี้ก็บ่มีหยังมากมาย เป็นเรื่องน้องอ๊ะอาย สกุณาพร พร้อมกับทีมงานเสียงวิหคเนาะ พากันจัดคอนเสิร์ตการกุศล ท่านผู้ชม เพื่อหาเงินสมทบทุนให้ไปซื้ออุปกรณ์การแพทย์ให้รถกู้ภัย ท่านผู้ชม เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังเด้อ เมื่อ 2 ชั่วโมงผ่านมานี่ ทางบอสนุเพิ่นก็ได้ออกมาเคลื่อนไหว ท่านผู้ชม มื้อนี้ทีมงานเสียงวิหค นำโดยบอสนก พงศกร บอสนุ น้องอ๊ะอาย นางเอกแพ้วธิดา น้องคอปเตอร์ พระเอก นางเอก พร้อมด้วยรถแห่นก พงศกร จัดคอนเสิร์ตการกุศลขึ้น เพื่อสมทบทุน ซื้ออุปกรณ์ ใช้ในรถกู้ภัย ดังรูปที่เห็น เดี๋ยวจะให้เบิ่งเด้อท่านผู้ชม อ่านจบก่อน จึงขอเรียนเชิญทุกท่านร่วมสร้างกุศลครั้งนี้ไปด้วยกัน เพื่อใช้เป็นสาธารณูปโภค เพื่อส่วนรวมด้วยกัน โดยมีไลฟ์สดเทิงแชนแนล เพื่อรับบริจาค วันนี้ส่งฟรี รับบริจาควันนี้ส่งฟรี เริ่มต้นแต่เวลา 17 โมงเป็นต้นไป ขอฝากทุกคนร่วมทำบุญด้วยกันนะครับ โอ้ เขาจะจัดมินิคอนเสิร์ตโดยเอารถแห่ของเสียงวิหคนี่มาจัดคอนเสิร์ตนำหน้าพาทางโดยศิลปินโด่งดังก็คือน้องอ๊ะอาย น้องคอปเตอร์ แล้วก็กับทีมงานพระเอกนางเอก ท่านผู้ชมเอ้ย ก็คือว่าจะจัดคอนเสิร์ตในค่ำคืนนี้ มีการไลฟ์สดหรือบ่ไลฟ์สด ให้ชมฟรี แต่ว่าต้องขอความร่วมมือ คันผู้ใดมีใจบุญสุนทานก็โอนเข้าไปเนาะ เพราะเขาเจ้ารับบริจาค เพราะว่าเขาเจ้าบ่มีกลุ่มปอกกลุ่มปิด บ่ให้ซื้อบัตรจองตั๋วหยัง ให้ชมฟรีหมด เจ้าพอใจให้แล้วก็ให้ เจ้าพอใจสมทบทุนครั้งนี้ เจ้าก็ให้ เจ้าก็สมทบทุนไป ท่านผู้ชม คือเฮาเฮ็ดบุญนี่นะ เฮาบ่ได้บังคับ ถ้าบังคับมันก็บ่แม่นการเฮ็ดบุญ ท่านผู้ชม อันนี้ก็คือการเฮ็ดบุญ อย่าลืมว่ามื้อดีคืนดี พี่ๆ น้องๆ ญาติพี่น้องเจ้าอาจจะได้ใช้เครื่องอุปกรณ์ตัวนี้นำรถกู้ภัยคันนี้ก็เป็นได้ ท่านผู้ชมเนาะ นี่นะ อุปกรณ์ตัวนี้นะ นี่ อุปกรณ์ตัวนี้มันเป็นไฟฉุกเฉินบ่ หรือว่าหม้อจับสัญญาณชีพจร หรือว่าโตเขาเอิ้นว่าหม้อปั๊มหัวใจบ่ ท่านผู้ชม เป็นหม้อไฟฟ้า เขาช็อตจ้ำฮึดจ้ำฮึดนี่นะ เนาะ น่าจะเป็นหม้อปั๊มหัวใจ หรือว่าหม้ออหย่างต่างๆ ทางการแพทย์นั่นแหละ ท่านผู้ชม นอกจากหม้อตัวนั้นแล้วยังเป็นตัวนี้ นี่ตัวนี้เนาะ มีหลายอันอยู่ที่เขาต้องการ แล้วก็กระเป๋าภาคสนามเนาะ กระเป๋าใส่ภาคสนาม ท่านผู้ชม ก็เป็นตาสนใจอยู่ได๋ หลังจากที่โพสต์ไปปุ๊บ ก็มีคนให้ความสนอกสนใจหลายมากหน้าหลายตา ท่านผู้ชม แล้วมาเบิ่งเอฟซีแฟนคลับของบรรดาเสียงวิหค เขามีคำตำหนิติชมแนวใด เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังเด้อ หลังจากที่เอฟซีแฟนคลับของเสียงวิหคได้เห็นโพสต์นี้ ได้ฮู้ข่าวๆ ต่างก็เข้ามาให้คำคิดคำเห็นว่าแนวนี้นะ ท่านผู้ชมเนาะ มีจิตอาสา มีใจกุศล ขอให้ได้ดังใจหมายที่ทำ ต่ำให้ได้สูงสูง ว่าซั่น ที่ขึ้นสูงสูง ที่ขึ้นสูงสูง ให้ฟุ้ง ต่อยอดขึ้นเรื่อยๆ สาธุนำเด้อ ว่าซั่นเด้ ขอร่วมทำบุญนำเด้อค่ะ ตอนเย็นนี้ โอเคเลยค่ะ ร่วมด้วยช่วยกัน ภาคภูมิใจในเสียงวิหก ร่วมด้วยจ้า เตรียมตัวจ้า อนุโมทนาบุญค่ะ มีกลุ่มปิดไหมคะ สาธุ เตรียมตัวเข้ากลุ่มเลยค่ะ สนับสนุนลูกๆ ทุกเส้นทางค่ะ สาธุ ร่วมด้วยช่วยกัน ท่านผู้ชมนะ โอ้ย ร่วมทำบุญนำจ้า ทำบุญนำจ้า ยินดีที่สุดค่ะ แฮชแท็กเพื่อประโยชน์ส่วนรวม แฮชแท็กช่วยเพื่อนมนุษย์ด้วยกัน รอเข้ากลุ่มปิดจ้า อนุโมทนาบุญด้วยนะครับ สาธุ พร้อมสนับสนุนในการกุศลครั้งนี้ด้วยจ้า ขออนุโมทนาบุญด้วย สาธุ ขออนุโมทนาบุญด้วย ขอเลขบัญชีบริจาคด้วยค่ะ โอ้ หลายคนร่วมทำบุญด้วยนะคะ บรรดา มันหยังนี่ บัตรราคาเท่าไหร่ บ่ฮู้ว่ามีกลุ่มปิดหรือบ่มีกลุ่มปิด เห็นว่าชมฟรี ท่านผู้ชมเห็นว่าชมฟรีว่าซั่นเด้ จิโอนเงินทำบุญแบบไหน ราคา คุณย่านุ ราคาเท่าไหร่ ราคาบัตรนี่เนาะ น่าจะมีกลุ่มปิด ท่านผู้ชมเนาะ คนส่วนใหญ่ 100 เปอร์เซ็นต์ ทับ 100 คนก็คือว่าเห็นดีเห็นพร้อม เต็มใจที่จะร่วมทำบุญเคียงคู่กับน้องอ๊ะอาย แล้วก็เสียงวิหกในครั้งนี้ ท่านผู้ชมเนาะ ก็ขอให้วงเสียงวิหกโด่งดังเปรี้ยงปังไป เป็นวงน้องใหม่ ทุนกำลังก็บ่หลาย แต่ว่ามีใจบุญสุนทานเนาะ จะจัดตั้งมินิคอนเสิร์ตครั้งนี้ โดยเอารถแห่ของเสียงวิหก และนำหน้าพาทางโดยน้องอ๊ะอายเป็นตัวหลักตัวแรง น้องคอปเตอร์ บอสนก บอสนุ แล้วก็พระเอกนางเอกประจำวงเสียงวิหก มาในครั้งนี้ก็หวังว่าจำนวนเงินที่ตั้งเอาไว้คือ 200,000 ที่อยากได้เอาไปซื้ออุปกรณ์ให้รถกู้ภัย ก็ข้อยคิดว่าเงินจำนวนนี้ คันสิว่าหลายมันก็หลาย คันสิว่าน้อยมันก็น้อย มันบ่เหนือบ่ากว่าแฮงของบรรดา FC แฟนคลับของน้องอ๊ะอายและน้องคอปเตอร์ดอก คงจะร่วมแฮงร่วมใจกัน สานฝันให้รถกู้ภัยได้อุปกรณ์เหล่านี้แน่นอน เจบ่าวลาวก็คิดว่าครั้งนี้น่าจะพากันเฮ็ดประสบผลสำเร็จได้ เพราะว่าเฮ็ดเพื่อสังคม ทุกคนมีโอกาสได้ใช้ ถ้ากรณีว่าเฮาบ่สบาย เฮาก็จะได้ใช้เครื่องอุปกรณ์เหล่านี้ เพราะฉะนั้นละเฮ็ดเพื่อสังคม ทุกคนลงทุนไป ลงเงินลงคำไป ช่วยเหลือน้องอ๊ะอายให้ประสบผลสำเร็จครั้งนี้ พวกเจ้าจะได้บุญ 100 เท่า 1,000 เท่าแน่นอนเนาะท่านผู้ชมเนาะ เอาบุญมาฝากพ่อๆ แม่ๆ FC น้องอ๊ะอายเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตามเพื่อจะบ่พลาดในคลิปต่อไปเนาะ ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์ได้เนาะ พบกันใหม่ในคลิปหน้าเนาะ อย่าลืม FC อ๊ะอาย FC คอปเตอร์ จงเป็นกำลังแฮงอันยิ่งใหญ่ครั้งนี้ ร่วมแฮงร่วมใจ ให้รถกู้ภัยได้ประสบผลสำเร็จแด่เทอญ สาธุ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี บ๊ายบาย